은 가락지 표면에 텍스처링을 해보겠습니다. 먼저 6가지 팁 중에서 라운드 팁을 선택합니다. 둥근 팁은 표면에 자연스러운 질감을 줄 수 있죠. 렌치 핀을 꽂고 라운드 팁을 장착해 단단히 고정합니다. 교체는 10초면 충분합니다. 이제 은 가락지를 준비하고 라운드 팁으로 표면을 톡톡 두드려 보겠습니다. 가볍게 눌러주는 동작만으로도 텍스처가 차곡차곡 새겨집니다. 팁이 닿을 때마다 작은 원형 자국이 남습니다. 그 자국들이 모여 빛을 은은하게 반사하는 질감이 만들어지죠. 매끄럽던 표면이 라운드 팁 덕분에 입체적인 패턴으로 변했습니다. 보는 각도에 따라 반짝임이 달라집니다. 라운드 팁 하나로 은 가락지에 완전히 새로운 생명을 불어넣을 수 있습니다. 여러분이라면 어떤 패턴을 만들어 보고 싶으신가요?